뭐 끓일지 고민되는 날? 감자 있죠? 그걸로 속 편한 감자국 끓여볼게요. 멸치 다시마 육수에 감자, 양파 먹기 좋은 크기로 썰어요. 계란 2알, 대파 넣어 섞어주세요. 육수 거품 걷어낸 후 감자랑 양파, 국간장 넣고 한 소끔 끓여요. 버섯이랑 마늘, 부족한 간은 소금 넣어요. 후추, 청양고추 넣고 끓어오르면 계란물 붓고 10초. 이때 젓지 마세요. 깔끔하고 든든한 감자국 완성입니다.